কিতা রে? তুই না বেমারি, তুই গেছস না স্কুলো? না, আমি স্কুলো গেছি না, ভালা লাগে না। তুমি কেনে গেলা না স্কুলো? না, আমি ভালা লাগে না, তুমি এমনি নিয়ে একটু বাড়ি। কিতা অইছে? এগুলো চিল্লাইরা কিতার লাগি? ওই তোমার ফুয়া, তোমার জামাইরে বুঝাও। আমার ভালা লাগে না স্কুলো যাইতাম। ছোট ভাই, যাওগি রে, স্কুল যাওগি। না, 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 পারতাম না। যাওগি রে ভাই। না, পারতাম না। দেখরানি, দেখরানি, কিলান গিয়ার ফুলারি। বাস আর টেকরাইতে টেকরাইতে বুঝছস নি রে, মাথা উতা ফুটাই ফালাইতো। যাগি। বালা মুখে কইয়ার যাগি, সকালে 20 টেকা দিছি, মজা খাইছো, যাগি। যাগি। না, না, আমি যাইতাম না। আমি ওই তোমার বউ মাথা দিয়া কথা মোরা, কালকে যাইমু, আজকে ভালা লাগে না। ছোট ভাই, আমার মাথাত ছুঁইয়া কিতা করছো? কসম করছি। কসম করছো? কসম কিতার লাগি করছো? কালকে যাইমু, আজকে ভালা লাগে না। চুপচাপ বালা মানষর লাখান স্কুলো যাওগি, যাও। না। পাশে বা তোমার ভাই আমারে গাইল দিবা। বরাবর। স্কুলো যাইতে না, মুড়ামুড়ি করে না নি? ও বাচ্চা, হুন বাচ্চা, মুড়ামুড়ি করে বার করিলিমু। যেহেতু স্কুলো যাইরে না, আমার ঘরো তোর কুনু খানি বানি নাই। যা, বারই যা। বাড়ি থাকি বারই যা। না, যাইতাম না। এ রে, কইছি বারই যাগি। না, যাইতাম না। বারই যা, বারই, বারই, বারই যা। ভাই, বাবা, দেখো নি। আর আমি মা বাবা তুই আগে কিন্তু মারতে করি। তুই মারতা তো মার কিতা করতাম, হুঙ্গা করতাম নি? হুঙ্গাইতাম নি? তো হুঙ্গাইতে নি। যেমনে মারতে যাবো। স্কুলে যাগি, বালা মুখে কইছি, স্কুলে যাগি। পারতাম না, তোমার কোন নিকার, আমার বাবারে মারি গো। এ রে বাচ্চা, বাচ্চা, গোড়ালা অই যিবে বালা টিকে। ওলান দর মার, ওলান টান মারি ওনা বালাই দিমু। যাগি। না, যাইতাম না। কইছি যাগি, 20 টেকা দিছি, সকালকু বিয়ানকু বালা যাগি। না, আমি পারতাম না। পরোটা বানাই খাওয়াইমু, যাওগি। তুমি কি চোখে পরোটা খাওয়াইমু নি? যে পরোটা খাওয়াইরি, পরোটা খাওয়াইরি। খালি পরোটা জামাইরেও খাওয়াইরি, আমারে খাওয়াইরি না। আর তোর জামাই গুছি আর আমি। মাইকো, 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 বাবা, তুই আর যাইতে না, তুই টেঙ্গা খান করিল যে। আমার মুখে খেয়ালও করেন না, এখন হেঙ্গা করে তো আর না। তুমি হেঙ্গা করতায় নি? হ্যাঁ। আমার হেঙ্গা করাইমু নে, যাওগি স্কুল। কোন দিন? এখন স্কুলে। এই মুখ বন্ধ কর। ই তো দেখরাম, ওগুরে তুই লেইতে তুই মাথাত তুলছস, বুঝছস? তোর কিতা বিয়ার বয়স অই গেছে? তোর কিতা বিয়ার বয়স অই গেছে নি? তে আমি বড় অইছি না নি তে? বড় না অইলে অইবো নি? কে হলে তুমি আমার কত দিনের বড়? মাত্র 2 মাসের বড়। দূরো, 2 মাসের বড় না, তোমার ভাই তোমার 2 বছরের বড়। 2 বছরের নি? ও, তো 2 বছর, তোমার অই গেছে 3 বছর বিয়ার, আমারে বিয়া করাইছে না। 3 বছর অইছে না, আমার বিয়ার 1 বছর অইছে না। ও। যাও রে তুক, যাও রে তুক, জানো ওলান কইরা চাপ্পা ওলান বাড়ি দিতে আমারে ফাইছি ফাইছি কইয়া স্কুলে বাদ উড়িতা, বুঝছো? এ বাচ্চা, তোরে বিয়া করাই, তোরে বিয়া করাইমু, তুই মেট্রিক কান্তা দিলা যাগি। যাগি, স্কুলো যাগি, বালা মুখে কইরাম যাগি। আচ্ছা, মেট্রিক পাস করাইলে বিয়া করাইবে নি? কো আমি স্কুলো যাইমু। অয়, করাইবা, যাওগি। সুন্দর একটা বউ আনবো তোমার লাগি, যাও। সুন্দর? না, তে আমারে অখন বিয়া করাইলো না কেনে? এখন বউ কই পাইতাম? বউ গেলে তোমার পরি বিয়া করাইলো আমার ইচ্ছা। আমার দিয়া আমি তোমার ভাবি নানি? ভাবি লাগে দিতে, আমার দিয়া সুন্দর লাগছে, বিয়া করাইলো না। আচ্ছা যা, বিয়া করবে নে, তোর অত বিয়া করছে, অত বিয়া করছে তো। এই, এই, যা, যা, বিয়া করাইবে না, আমি স্কুলো যাইমু। ও আল্লাহ, আমার জানে আর জানেন না। যাগি। তো স্কুল থেকে গেলে না করতে আর কি না, বিয়া করবে। আচ্ছা, বিয়া করবে, যাগি। বিয়া করে গেলে আমার পরোটা বেশি বেশি খাবে। যাগি। পরোটা বেশি। পরোটা খাইমু। দেখিস, বাগা মারিস না। না, পারতাম না। ইয়া, কই, সিং দেখরানি, দেখরানি। ওলা মুরব্বি অইছে, তুমি ইগুরে মাথার উপরে তুলছো, বুঝছো? আবার বারবার দৌড়াই ইগুরে। আমি ডরাইয়া উঠছি, কিতা লাগি অত জোরে চিক মারো? কিতা করতা? কিতা করতা? এ? কিতা বুঝে? ইগু সিধা নানি? তোমার কাছে সিধা, যে সবটা বুঝে, উন্ডা আনি বিয়া করতো। বিয়া করতো, এর মাঝে কিতা কইয়া গেছে? পরোটা বানাইয়া খাওয়াইতাম। তুমি কিতা বুঝে? আমি তো চিন্তা করি মরলাম, কিবার কাজে লইয়া আইওর স্কুল থাকি আইছি। আইয়া তুই লোক তোমারে বিয়া করতো, তো কিতা করবা? তোমার মাথাত আসলে সমস্যা অইছে, যা কই যিতায় যা, বারইয়া যাও। আমি আর কই যিতাম, দোকানো ছাড়া কুনু আরো যাওয়ার জাগা আছে নি আমার? যাও, আর তো মৌত নাই। এরা উনো। কিতা বে? কিতা বা কিতা? করে তুমি 100 দিন উঠে উঠে ডাক্তার না মারে, কিতা? কিতা? আল্লাহ, অইছে রে, ঘোষণা দরকার দিকে তো ডাক দিছে, কিতা? কিতা লাগে? ও কিতা? আধা কেজি ডাইল আইনো। তোমার কপাল। মুসুর ডাইল। তোমার কপাল আর ডাকিস না, লক্ষ্মীর গুড়ি। তোর কপাল, কপাল তো। ওরে আমার লক্ষ্মী ওলাইছো। ওই দূর যা। গোলাপর ফুড়ি, গোলাপর ফুড়ি, আমি লক্ষ্মী নানি। আমি লক্ষ্মী নানি। লক্ষ্মীর চেরা, আমার মা ডাকতা চেরা গুয়া করি, বাপ ডাকতা মোর না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিদেশ গেছে গি আমার চাচার ঘরর ভাই কালাম, লগে আছে বালাম। বুঝছি ভাই। ও ভাই, আমি নানি একটা বিপদো পড়ছি, আমারে একটু হেল্প করইন না কেনে। হেল্প করতাম? হেল্প করতাম তো কথা কইছো, ঠিক আছে গো বইন। টেকা পয়সা ছাড়া যুদি কও, তে ভাই তোমারে হেল্প করমু, যে কুনু হেল্প করমু। টেকা পয়সার বিষয় নায় ভাই, আপনারার ইনো আইছি আমি একজন মানুষর সন্ধানে। হো, কার সন্ধানে আইছো? ও ভাই, আনো, কাল আনো, আনো। তোমারে কতদিন কইছি, বালাম, আমার সামনে চাইও না কালাম, বুঝছো? আগে দিবায় মহিলা হোক আর মুরব্বী হোক, পয়লা দিবায় সালাম। কও গো বইন, কুন সন্ধানে আইছো, কার সন্ধানে আইছো, কিতার লাগি আইছো, সবটা ভাইরে ভাঙ্গিয়া কও, ভাঙ্গিয়া কইলে ভাইয়ে বুঝমু ব্যাপারটা, বুঝছো নি? ভাই, আমি ইনো আইছি মনাই মিয়ার বাড়িত যাইতাম, আমারে বাড়িটা দেখাইয়া দেইন। মনাইর বাড়িত যাইতায়? ঠিক আছে ভাই, ঠিকানা বালা করি দিমু, বাড়িত না পৌঁছাই দিমু। কিন্তু মাগার, আসলে হাছা করি কও চাই, কুন কারণ কিতার লাগি যাইতায়, বুঝছো? ওটা জিনিস আমারে বুঝাইয়া কও, বুঝাইয়া কইলে ভাইয়ে বুঝিয়া এরপরে তুমারে লইয়া যাইমু গো বইন, বুঝছো? মনাইর দিন আইছে গনাই, বুঝিলিছি, তুমার মুখে দিছে এখন। ভাই, মনাই ভাইর লগে নানি আমার 1 বছরর সম্পর্ক। আজকে 1 মাস ধরি নানি তানর ফোন বন্ধ। অউ তানর খুঁজে নানি আমি অউ এলাকার মাঝে আইছি। বইন, সম্পর্কের তো অনেক ধরন আছে। কুন সম্পর্কের কারণে চুম্বকের লাখান তুমার বাড়িতন তুমি একলা একটা মেয়ে আইলায় তার টানে, কও চাই ভাইরে বুঝাইয়া কও ভালা করি, বুঝলাম না ভাই কিন্তু। ভাই, তানর লগে আমার প্রেমর সম্পর্ক। আমার পাঁচ জাগা থাকি বিয়ার মাত আইছে। পাঁচো জাগার বিয়ার মাত তাইন ভাঙ্গিলিছইন। তাইন আমারে বিয়া বইবার দিছইন না, তাইন আমারে বিয়া করতা করি। এখন তানর ফোন নানি 1 মাস ধরি বন্ধ। অউ তানর খুঁজে আমি এই এলাকাত আছি। আপনে যুদি পারইন, তানর বাড়িত আমারে লইয়া যাইন। মনাই নে নি, বড় জটিল তো কেসটা। আচ্ছা, মনাই একজন আছে, ঠেনাইরবা মনাই। আর কুন মনাই অইতে পারে আমারে কও চাই তুমি ভাইরে? আর তো কুনু মনাই নাই, এক মনাই। এক মনাইর তো বউ আছে, হে তো বউ থইয়া তুমার লগে গো বইন প্রেম করতো নায়। ভাই, আমি যে মনাইর কথা কইরাম নানি, তানর বাপর নাম অইলো গিয়া টেনাই। ও মনাইর কথা তো কও, টেনাই মিয়ার ফুয়া। টেনাই মিয়ার ফুয়া। অবাক কাণ্ড তো, হ্যাঁ? তার ঘরো তো বউ আছে, বউ থইয়া কেনে প্রেম করতো আরকজন মেয়ের লগে? হ্যাঁ? বউ আছে মানে? ইতা কিতা কইন? ঠিকই কইরাম ভাইয়ে, ঠিক কথা কইয়ার। তার বিয়াত গিয়া আমি দাওয়াত খাইছি, তার ঘরো বউ। তার অত বড় সাহস অইলো কিলা বুঝলাম না, তার ঘরো তার বউ। কিন্তু তাইন তো আমারে কইছইন, তাইন বিয়া করছইন না। করলে তাইন আমারেও করবা। তাইন অত বড় বেইমানি করছইন আমার লগে। ভাই, আমার লগে কেনে একবার তাইন না কেনে? তানরে গিয়া জিকাইমু, তাইন কেনে আমার জীবন নষ্ট করছইন। আও রে বাবা লাম, আটাত মাইরো না কালাম। আটো, বইনের বালাই অইলো, ও, মনাই চিন্তা করা নে, তার দিন আসছে কোথায়? কিতা? কিতা অইছে? বিয়ান থাকি খালি চিপাচিপি কররায়। কুনতা কইতায় নি? ও, কইতাম আছলাম। তে কইবার অইলে কও না। না, ডর করে। ডর করতো কেনে? কিতা কইতায় কও? কইতাম কিলা তে, তুমি যে হাউকাইরায়, আমার গুর্দা উর্দা কাঁপাইলিরায়। আচ্ছা গো সোনার ময়না টিয়া, কিতা কইতায় কইলাও। এরে কইরাম, আমি আজকে যাইরাম আমার বাপর বাড়ি, কালকে সকালে আইমু। কিতা? বাপর বাড়ি যাইতে? এই, তোর তালর ঘরো ভাই ওগু আইছে না কিতা? তোরে নু কইলাম তোর বাপর বাড়ি মুছিলতে, গেলেও তো দেখি ওগুর লগে টাঙ্কি মারস। ছি, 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 তওবা, তওবা, তওবা। ইতা কিতা মাত, ইতা পারে না রে সোনা। ইতা বেলকির মাত আমার লগে না। এই, আমি আমার নিজর চউখে দেখছি, বাপর বাড়ি মুছিলাও। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম। মাসুম ভাই দেখি, ভালা আছইন নি? জি। বউক্কা ভাই, বউক্কা। না ভাই, এখন বইতাম নায়। আইছি আপনার গেছে এক দরকারে। দরকারে? কিতা দরকার ভাই, কউক্কা চাই। দরকার বলতে মেম্বার আমি কইরাম। বাহ, তুই কইতে না, আমি কইতাম। তার কইলাও তুমি। ওবা মেম্বার, তুমার সম্বন্ধিকর কাছে আমি টেকা পাইতাম, অউ টেকা খুজিছলাম করি হে আইয়া আমার দোকানো তালা মারিয়া গেছে গিয়া। কিতা বে? তোর ভাইয়াইন কিতা অলা ডাকাইত অইছইন নি? ইতা আমি কিছু জানি না রে সোনা। তুমি জানতায় না কেনে? তুমার ভাই নায় নি? তুমার ভাইয়াইন্তে আমার মান সম্মান মাররা। ভাবিরে কুদাইয়া লাভ নাই। আপনে পারইন যুদি তে ফোন দি কউক্কা আপনার সম্বন্ধিকরে আমার দোকানর তালা খুলিয়া দিতো, নাইলে আমি আইনর আশ্রয় লইমু। ওই রে বস না, ইয়া মাবুদ ইয়া কয়েস, ইয়া বানায় এক তালা পাকিস্তান থাকি আনছইন, চাবি মনে হয় 2 হাত লাম্বা। লাইতে আইছে তো লাইতে আইছে, লাইতে কাম অইতো কিলা, সাবইলারে খেজা মারছে, না করো না, আমি কইলাম, "আন্দু মিয়া কই জি, খেজা মারো, মারছি খেজা, আমার সাইত্তারে ডাক মারি, কিন্তু তালা ডাক মারে না।" ইতা অইলে ডাকাইত, ইতা গর্দিশ, ইতা ডাকাতি করবা। ভাই রে বা, তুমি মামলাত যাইও না, আমি বিষয়টা দেখিয়া দিয়ার। আচ্ছা ভাই, আচ্ছা, ঠিক আছে, আপনে আজকের ভিতরে আমার দেখিয়া দিলাউক্কা, আর নাইলে কিন্তু অসুবিধা অইবো। অসুবিধা অইবো? আমি যাই আর কি। জি, আচ্ছা। যাইরাম একটু। এ আন্দু, তুই বা, হুন যা। যাইছি। বিষয়টা কিতা অইছে আমার ভালা করি ভাঙ্গিয়া কও। বিষয় কিতা অইতো? ও, এইন গেছইন দোকানো, গিয়া কইছইন চাউল 1 বস্তা, পিয়াইজ 1 কেজি, আলু আধা কেজি, সরিষার তেল, আদা, রসুন। ও তাইন বাকি দিছইন না, তালাটা মাইরা গেছে কি ওটা পাকিস্তানি সরিষা তেল। কাম, কাম, কাম। কেউ মিলে না মত হইরে যা। বালাম, বালাম, বালাম। বলছি তে, আগে তুই বাড়াইলে কেউ সালাম। ভাই, ও নি মনাই মিয়ার বাড়ি? জি, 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 বেহনা, জি। ওই গো, দেরাতি ভাবি। ও, দেরাতি ভাবি। ভাবি। এই কি বলে ডাক দিলে আমার ভাবি, দেরাতি ভাবি কইয়া? কি ডাকছে? এই ভাবি। হ্যাঁ? ভাবি, কি বলে? ইয়া, মতে ভাই দেখি। আমরা বাড়িত আপনাদের কিতা, কিতা মনে করি? আর কিতা মনে করি? ও তো পানি ফেলাইলো মনে হয়। আমার দেওরে বুঝছইন না। বুঝছইন না। কি মতই ভাই? এই, আমার নাম বতই ভাই না মতই ভাই? ওই যে রে ভাই, নাম মতই ভাই বেলাও। ও কে, তোর প্রেমিকা নি? ওই মতই ভাই, ইন কে? চিনলাম না। চিনবায়, চিনবায়। ভাবি গো, তাইনর পরিচয় তুমি যুদি জানো, কিন্তু জাগাত থাকতে পারতায় না। কেনে? তাইনর পরিচয় দিলে আমি জাগাত থাকতাম না কেনে? আমি তো জাগাত আছি। তাইন কিতা পুলিশ না আর্মি? ও, না তাইন, ও, দিনভূত। বাবা, তাইন অইলা তুমার 2 নম্বর ভাবি। মানে ই বাড়ির উপরে গেছে তাইনর পুরা দাবি। ও মিয়া, দাবি দাবা বন্ধ করো। ওগো, তুমি কে? বইন গো, আমি কে মনাই মিয়ারে ডাক দিয়া বার করইন। তাইন আইয়া আমার পরিচয় দিবা। কেনে গো? আমার বাড়িত বইয়া তোমার পরিচয় দিতে কেনে? তুমি কে, তোমার পরিচয় দেও। অয়, অয়, তুমি তোমার পরিচয় দেও। আমার জামাই কিতা লাগি তোমার পরিচয় দিতা? আমার জামাইর লগে তোমার কিতা? হুনো গো বইন, তোমার জামাইর লগে আমার প্রেম সম্পর্ক, আমার ফাঁচ জাগাত থাকি বিয়ার মাত আইছে। তোমার জামাইয়ে আমারে বিয়া বইবার দিছে না, কারণ তাইন আমারে বিয়া করবার লাগি। ও, না, না, না গো, এরি। আমার ভাইসাবে মনে করে নি, আমার লগে তোমারে বিয়া দিবার লাগি নি বিয়া ভাঙতা, না নি ভাবি? তুমি চুপ থাকো, বেশি মাতো। এরে গো, আমার জামাইয়ে তোমার লগে কিতা লাগি প্রেম করতা, হ্যাঁ? আমি তাইনর জলজ্যান্ত বউ, আমারে দেখরায় না নি? আমি থাকতে তাইন কিতা লাগি তোমার লগে প্রেম করতা? আমারে অখানতা বুঝাও চাই। না তুমি ইচ্ছা করি লেলাইয়া লেলাইয়া আইছো আমার জামাইর পিছে? কই, তোমার মাথা ঠিক আছে নি? ওটার লাগি চাই না। নারীর কুনু ঝামেলা, সিরা কেস, বিরা কেসো হামাইতাম না। আলার মতোই কান্দো এখন। কিতার লাগি, কিতার লাগি মাথার মাঝে হামাইছলা? তুমি রে গো বইন, ভাই ডাইক্কা ফালাইছো, মহা বিপদ আমারে, মহা বিপদ। শালার মতন মাথার ভিতরে কিতার লাগি যেন বেটিনতে মাত কথা হামাই যায় গিয়া। ভাই, তার বউর ব্যবহার দেখরা নি? দেখরাম, দেখরাম ভাই, সবটা পর্যবেক্ষণ কররাম। মতই ভাই, আমি বালা মানষর লাখান কইরাম, অউ ফুরিরে আমার বাড়ি থাকি লইয়া বারইয়া যাও। কিতা কইলা? ই বাড়িত কিতা আমি আইছি নি বারইয়া যাইবার লাগি? মনাই মিয়ারে ডাক দেইন, তার লগে আমার বুঝাপড়া আছে। ও, সোনা মাই গো, দেখরায় নি কত বেশরম ফুরি, দেখরায় নি কত বড় যাবো রে, তোর মা বোন কিতা বাপ ভাই কুনু নাই নি গো? আমার ভাই বাড়িত নাই, তুই বারইয়া যা গি। এই ফুয়া, তুমি বারইয়া যাও, বারইয়া যাও। আমার ভাই না, বারইয়া যাইতে পারো। কত বড় বেশরম, এই। আমার বাড়িত তুমি বিয়া করতাম, চলো, জানতে বউয়ে গোয়া দিয়ে, এটা কদিন পরে এনে তান বোধ হয় এটাই গই, তুই দেখলে নি। কেনে ভাই, প্রেম করবার সময় ইখান তো কইলা না। ভাবছইন না নি? বইন গো, আমি কই, আমি সমাধান এটা দিলাম রে, আইবো। যা। হুনো বইন, তোমার ঠিকানা মতন পৌঁছাইছি নি আমি? পৌঁছাইছি নি অখান কও? পৌঁছাইছি তো। এখন এক কাম করো, তুমি তোমার ঠিকানা কিলা উদ্ধার করবায়, মনাই মিয়ারে কিলা উদ্ধার করবায়, তুমি জানো, আল্লাহর মতোই। তোমার উস্তাদে না করেছিলা, কুনু মাইয়া লোকের ঝামেলা হামাইছ না রে মতই তুই, হামাইছো মরছো। এই, সালাম দে এরারে সালাম। লইয়া যাও। মতই ভাই, লইয়া যাও। অনেক অনেক ধন্যবাদ, ভাইটা চিনাইবার লাগি। ধন্যবাদ না, ধন্যবাদ, তুমি বারইয়া যাও, ধন্যবাদ দিতে। আমি বারইয়া যাইবার লাগি আইছি না, তোমার ভাইরে ডাক দেও। ভাই বাড়িত নাই, যাও গি। না, আমি বারইয়া যাইতাম। আমার জামাই আইতে পারতো না, তুমি বারইয়া যাও। যাও, বারইয়া যাও। কি, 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 এই, এই। বালায় বালায় কইয়া দিলাম, ঘরর ভিতরে হামাইবার দিলাও। আর নাইলে নানি দুইজনরে মারিয়া ঘরর ভিতরে হামাইছি। ওরে ডাকাত বেটি, ও সোনার মাই গো, আমার বাড়িত আইয়া অত বড় গলায় মাতরায় নি আমার লগে, গলা নামাইয়া মাতো। কিতার লাগি গলা নামাইয়া মাতরাম? ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা। কিতা বা মনাই? হ্যাঁ? ই অত রুশে রুশে কই যাও? আর কইও না মেম্বার, বুঝছো নি? আমি আমার বাড়িত যাইরাম, বাড়িত লাগি গেছে আগুন। হ্যাঁ? আগুন লাগি গেছে? তে তো ফায়ার সার্ভিসর ফোন দেও, আমার কাছে নম্বর আছে, মোবাইল বার করো তোমার। ইয়া, আগুন লাগি গেছে। ইয়া মালিক, আগে ঘটনা হুনো। আর বুঝাইতা কিতা বে? তোমার ঘর থাকি গিয়া আরো ঘরো ধরবা আগুন, আস্তা গাঁও জ্বালাইবা, বুঝাইতা কিতা? এই, উবা, উবা, ও মেম্বার, আরে উবা বে, উবা বে, কারেন্ট থাকি লাগছে না লাকড়ি থাকি লাগছে, বিষয়টা বুঝি। Fire service call দেও আগে। ওই, ওই, ওই। নম্বর তোমার মুখস্থ আছে? না, নাম্বার কও, নাম্বার কও, নাম্বার কও, নাম্বার। 01718। এই, 01718। 251614। 251614। বাদে 8 মারো। এই, 8 বাদে? লাস্টর অক্ষর রবো। দূরা বেটা, এমন এক সময় জলদি কবে। ইয়াল্লা, ইয়াল্লা, আস্তা গাঁও জ্বলি যাইবো। ইয়াল্লা, ইয়াল্লা, ও, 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 বাবা, লাস্টে 3 নি না কিতা বাবা? হায় রে হায়, জ্বলিয়া হারছে কিমান মানুষ, কিমান মরিয়া চাই। ইতা কিতা লাগাইলায় বা মেম্বার? তুমারে তো আগে জ্ঞানী মানুষ মনো করতাম, তুমিও দেখা যায় অগুর এখান আন্দু অই গেছো, আগে তো বুঝতায় না নি মিয়া। উবা রে বা, বিষয়টা বাদে বুঝমু। এই নাম্বার কও, number, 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 number. ওই 44, 44, লাস্টে 44। এই, নম্বর নু 12টা অইছে। 12টা, 12টা, একটা 4 কাটো, একটা 4 কাটো, 4 কাটো। একটা 4। আস্তা গাঁও জ্বলি যার না নি? ভাই, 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 ভাই। আস্তা গাঁও জ্বলি যার, হি? মাই, মাই, কিতা বা চড় মারলায় নি? চড় মারতাম না তে কিতা করতাম? হে? বরাবর বাচ্চা এলিয়নর সাব। আস্তা গাঁও জ্বলাই যাই মিয়া, আস্তা গাঁও জ্বলাই যাওয়া চড় মাররায়। আরে তুমার বাড়ি লাগা বাড়ি আমার ঘর, আমার সোনার ঘর যদি জ্বলি যায়, তাই তুমি নিবা, তুমি দায়ী অইবা। উবা, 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 উবা। ইগুরে মারো কেনে? এত বালা কথা কর, তুমার বাড়িত আগুন লাগছে, নিবাই তো। ধরো মিয়া, কম মাতো। তুমি অগুর লগে থাকি থাকি মিয়া করে ফাউল অই গেছো মিয়া। তুমি একজন জ্ঞানী মানুষ মিয়া। আমি কই ভাই, আমি কইছি আমার বাড়িত আগুন লাগছে। ও। আমি একটা কথার কথা কইছি। আমার কিতা অইছে না অইছে আগে তো বুঝতায় মিয়া। এর মাঝে তুমি লাগাইছো ফাউলামি। ফায়ার সার্ভিসরে ফোন দেওয়া লাগাইছো। ইয়ার্কি না ইয়ার্কি। আমার বাড়িত কুনু জাত আগুন লাগছে না। হ্যাঁ? ইয়ার্কি মাররা। কিতা? বুঝলাম না। ও কইলো আগুন লাগছে, এখন কয় আগুন লাগছে না। কিতা বিষয়? বিষয় কিতা? কুনটা? তোর মাথাত হামাইছে নি? এ তা মারছে। ওই হামাইছে রে ও। এ বেটার তো মনে সংসারে আগুন ধরিছে রে ও। ও হো। আমরা wrong number dial করেছি। হায় রে হায় বেটা, তো তুই আগে আমারে কইতে। 44 কাটো, নাম্বার গুলা কাটো। কাম আছে। সব কথা। আমার জামাইর কাছে বিয়া বইতো। আউক আমার জামাই। তাইনরেও বিয়ার স্বাদ মিটাইমু বালা করে। আমি এমনে এমনে আইছি না। আমার ফোনো নানি সব ডকুমেন্ট আছে, বুঝছো নি? আমি কুনানো ফুচকা খানিত গেছলাম, ঝালমুড়ি খানিত গেছলাম, রেস্টুরেন্টো গেছলাম, সবতার পিক আছে, বুঝছো নি আফা? ও হারামি রে, দেখরায় নি? ও হারামি রে, তুই আমার ভাই না, তুই আমার দুশমন। চিনা নাই, জানা নাই, ও বেটিরে কত ফুচকা টুচকা খাওয়ায়, সেলফি তুলে কিনে লইয়া ঘুরায় ফিরায়। আর আমি 10টা টেকা খুজলে টেটা পড়ি যায়। Same to same আমার লগে তোমার ভাইয়ে অতা করইন। আমি তেল খুজলে, সাবান খুজলে আমারে আইনা দেইন না, ও যে একটা ক্রিম আইনা দেও। অত রূপ চর্চা করে কিতা করতায়? আর ও সারা টেকা বুঝি ও বেটির তলে ঢালইন। আল্লাহ রে আল্লাহ। আমার কপালো টাটা, যাউক্কা যাই। ও তাইলে সংসার করমু রে, যাইমুগি। আমি তান সংসার করতাম না। আমি কুনু মুখে বেগে যাইমু, কুনু বেটে করতাম। তোমার ভাই, তুমি সংসার করতা না কেনে? ও, তুমি তো করতা। ওই। আমি কুনু ফুড়ি বাগে এই বাড়িত থাকতাম না, যাইমুগি টাউনো নিয়া, আমি পুরান ফুলে নিয়ে রিস্কা দিলাই। তারপরে এই করে সংসার করতাম না। যাওগি সব বার অইয়া। আমি ই বাড়ির মাঝে একলা রাজত্ব করমু। হাসানি, ও সোনারে, সোনারে, ও সোনারে। তোরে সত্যি, তোরে একে সত্যি, সংসার করতে, তোর বাপের সংসার করতে পারবো, দেখবি নি। আমি ডরাই। এ, কিতা অইছে রে, বন্ধু? কিতা করইন আপনে? ভালা আছইন নি? সালাম দিতে ভুলি গেছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে? আমি তো চিনলাম না। কিতা কইলে? কইলে না কিতা? হারামি রে হারামি। অতদিন প্রেম করছে, আমারে বলে চিনে না। হকলতা আছে মোবাইলো, দেখাইতাম নি বউরে? আচ্ছা রো, আচ্ছা রো, আচ্ছা রো। তুমি ইকানো কেনে আইলা? আচ্ছা, আচ্ছা, ইকানো কেনে আইছো, কও চাই? এই, আমি ইনো আইতাম না তো কুনানো আইতাম? এক মাস ধরি ফোন বন্ধ কইরা রাখিছ, যোগাযোগ করস না। বিয়ার আশা দিয়া দিয়া আমারে বুড়া বানাইছে একবারে। কিতা রে বউ? ও নি সক্কার দাইল দিছে খানা দিয়া। কুনটা দাইল দিন না? ছোট ভাই। ও ছোট ভাই, তোমার ভাই আমারে শেষ করি লাইছে। আমি শেষ, আমি ভিতরে থাকি একবারে ভাঙ্গি, একবারে চুরমার অই গেছি। কত বড় বেইমানি করছইন আমার লগে। আমারে ঘরো থুইয়া তাইন অন্য ফুড়ির লগে প্রেম করইন। কিতা গো? অখান তোমার মনে, তোমার মুনাসিবে দিল কিলা? আমারে অখানটা বুঝাও। এরে, এক কাম করো তুমি, তুমি তোমার বাড়িত যাও, তুমি তোমার বাড়িত যাও। আমি কইছিতাম। তোমার বাড়িত যাও। লাগি আইছি নি? আমারে আজকে এই মুহূর্তে বিয়া করা লাগবো, নাইলে আমি যাইতাম নায়। আমি বিয়া বইবার লাগি অনো আইছি, বুঝছো? তোমারে বালা মুখে কইরাম, তুমি তোমার বাড়িত যাও, আমার সংসার আগুন ধরাইও না। হে, সংসার? এই বেইমান, কইলে নু, যে পবিত্র লাখান অইয়া কইছে, আমি বিয়া করছি না। একটা বছর আমার লগে সম্পর্ক করছে, আমারে কুনানো বিয়া বইবার দিছে না। পাঁচ পাঁচটা বিয়া ভাঙছে। আবার আইয়া দেখি ঘরো বউ, ইবায়দি হুনি আবার মনে অইতো। আচ্ছা রে। আরে আমার লগে, এই, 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 ইয়াল্লা, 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 ইয়াল্লা। এই, এই, এই। এই, খরাবর ফুড়ি, খরাবর ফুড়ি। চিল্লাইস না, চিল্লাইস না, হুন। ও, নো, না। হায় রে, হায়, হুন। এই তুই হুন, তুই আমার বাড়িত কুন কারণে আইছস, কিতার লাগি আইছস? তোরে আমি রাগ গুছা করিয়া কইছি আনি, তোর লগে আমার ব্রেকআপ সবতা শেষ, প্রেমো ইতি দিলাইছি। তাইলে তুই আমার বাড়িত কেনে আইছস, বিলাইর বাচ্চা, গেরান উঙ্গি উঙ্গি? বিলাইর লাখান আইতাম না তে কিতা করতাম? মাছ তো তুমার লগে। অতার লাগি নানি, গেরান হুঙ্গি হুঙ্গি তুমার কান্দাত আইছি। তুমি আজকে আমারে বিয়া করা লাগবো। পাঁচটা বিয়া ভাঙছো আমার, বিয়া না করলে গলা টিপা মারি মারি। এই ফুড়ি, তুই মারতে কিতা তারে? আমি তো তারে মারলিমু। এই, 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 তুই না মার বাচ্চা। ইয়ার কি মারার লাগা অই গেলে বুঝতে? তোমার তো সাহস কিতা লাগে? তুমি আমার দেওররে মারা কিতা লাগে? কিতা করতাম? কিতা করতাম? না, শোনা, কিতা করতে? কিতা করছে? বালা করছে। এই, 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 এই। ছাড়ো কইছি। ইয়া, ও কিতা করলা তুমি? বাগাই দিলে কিতা লাগে? আল্লাহ রে। এখন আমি কিতা করবো? তোমরা আমাকে গালি লাইছো না। ও বইন, আমি একটা কথা কই। আমার কথাটা একটু রাখবায় নি? হ্যাঁ? আমি তোমারে 5000 টেকা দিই, তুমি যাওগি। ইটা কিতা মাতো? আমি কিতা টেকার কারণে ইনো আইছি? হ্যাঁ? মনাই আমার বিয়া করতে অইবো। ও, আমি তারে বিয়া করবো। কিতা তোমারে আমার জামাই বিয়া করবো? এ বালা, জি। সালামে তার কোনো খবর লয় না বিদেশ গিয়া। লইব, লইব। এই, আঞ্জেল লাগে কিতা? লাইটটা মার, লাইটটা মার। লাইট মারতাম কেনে বা, দিন রইছে এখনো। হ্যাঁ? ওরে, কোন কোম্পানির চশমা বে? আন্দের চশমা লাগাইয়া দিলাম, আনামত দুনিয়া আন্দের। ইখান চশমা লাগাইও না, 28 টাকায় পড়বায়। আচ্ছা রে, আচ্ছা, আচ্ছা, ঠিক আছে। কিতা বা? দুইজনে ইনো কিতা করো? কিতা আর করতাম বা? গার্জিয়ান ঘটনা একটা ঘটছে, ইতা খবর লও নি? ঘটনা? কিতা ঘটনা ঘটছে? ওই, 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 কেউ কিতা মরছে নি গাঁওত? না কেউ মাইর করছে? ইতা ভাঙ্গি আমরারে কও, আমরা থুড়া হুনি। ঘটনা অইলো মনাই মিয়া প্রেম এখান করছিলা। অনে ফুরি আইছে তাইনর বাড়ি। বুঝছো? এখন মনাই মিয়ার বউয়ে তো মানরা না, ফুইরও দাবি ছাড়ে না, তাইর লগে প্রেম করছইন, এখন কেনে তাইরে বিয়া করতা না, অউ অইলো তাইর দাবি। ইতা কিতা কও বা, হে? কেস তো বড় জটিল কেস। ওই মেম্বার, এর লাগি নি দেখছো নি, মনাই ভাই কিলা নালে বাতারে দৌড়িয়া বাড়ি যাইরা। দৌড়িবা, দৌড়িবা, কত দৌড় তাইনর আছে। দেখো চাইন, তার ঘরো কত সুন্দর সুন্দর এগু বউ। দেখছি। কেনে বারো বেটির লগে প্রেম করতে, আর ই বেটি কেনে বাড়ি যাইতে ঝামেলা কেনে অইতো? হয়, হয়। শালার মতোই না। তুমার কপাল ফাটা, বুঝছো? লেচু খাইয়া এবার খাটা, পড়বো কপালো আবার টাটা। কপালো জুড়তো না, আটো, আটো বালাম, আটো। বুঝছো নি? সালাম দিয়েছি। এ বালাম নি? ও মেম্বার, ওই মাসলা বড় কিন্তু আইজকে কেনে বিষয় বাড়ি যাইনি। কইরা মনাই ভাই যে আনলা, প্রেম কইরা বেটি গু বাড়ি। আউকে দেখি আইগু ডোল কাটিং কিলা। নাগর বলাখান জিঙ্গা সুন্দর। ইগু তো ডাইস বাইস কুন্তা নাই, নাগান সেবা, নাগর বেটি সোমনাথ। ই বেটি অনেক সুন্দর অইবো, বেটা যেহেতু প্রেম করছে। আও, আও, দেখি আই। তুমার মাথাত এখনো বুদ্ধি শুদ্ধি অইলো না। কেনে? ওলা যাচিয়া মানষর বাড়ি যাওয়া যায় নি? মনাইয়ে কইছে নি আমরারে? ও না, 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 না। হে যুদি কয়, তে যাইমু। আরো বউত কাম কাজ আছে। ওই, আও। ওই, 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 আটো, আটো, আটো। ওই, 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 ও ভাবি, মেম্বার সাব, ইয়ারা ঘরো আছইন নি? ও ভাবি। জি। ও ভাই, আপকে যাই। গেলা মনাই ভাই দেখি, কিতা কও চাই? ও ভাবি, মেম্বার সাব কই? ঘরো নাই। হে? ঘরো নাই? ইয়ার লাগি ভাবি কই গেছইন? আমারে তো কইয়া গেছইন না, কই গেছইন? কেনে? কিতা অইছে? ভাবি গো ভাবি, গাই গারাউনিত চকাইত বুড়ো, বুঝছো নি? আমার গো ভাবি আনি কইনা দুয়ারো আইয়া হারছইন, মেম্বারর তো আমার ইমার্জেন্সি দরকার। কইনা দুয়ারো? মানে বুঝলাম না ভাই। ভাবি, ঘটনা অইছে গিয়া হুনউক্কা। কউক্কা ভাই। আমি রং লম্বারে প্রেম এখান করি দিছলাম, আমার বউয়ে জানে না। এখন আমি এক মাস থাকি নানি তাইর প্রেম তাইরে ইতি দিলাইছি, আর তাইর লগে আমার মাত কথা নাই, ব্রেকআপ করিছি রিলেশন। ও গদার খালি শুন, আইজ কুনু বাড়িত আইয়া দেখি ও ফুড়ি ওগু গেরা লুং লুং আমার বাড়িত আইছে। ইয়া আল্লাহ ভাই, ইতা কিতা কও? তুমি বিয়া দি বেটা প্রেম করলায় কেনে? আর কইরায় নি গো ভাবি, ঘটনা অইছে গিয়া কিতা জানো নি? আমি তো বিয়াতি বেটা, আমি তো প্রেম করার কুনু কথা নাই, প্রশ্ন উঠে না। তাই আমার ফেসবুকর মাঝে পয়লা ফ্রেন্ড রিকোয়েস্ট দিছে, আমি অ্যাকসেপ্ট করার বাদে গো ভাবি, গো ভাবি, কিতা কইতাম, তাইর ছবি দেখি ফেসবুকর স্টোরির মাঝে, বুঝছো নি, যে হিজাব লাগাই লাগাই হিজাবি কুইন ভাবে ছবি ছাড়ছে, আর চাপ্পালে ওলান বাড়ি দিছে, বাদে হাই হ্যালো মাত মাতিছি। এর বাদে তাই আমারে উঠিয়া কয়, আমারে তাইর বড় মায়া লাগে। আমি কইছি, "তুমারে বড় সুন্দর লাগে।" ওতা মাতি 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 গো ভাবি, কুনবায় প্রেম করছি নিজেও কইতাম পারি না। প্রেম করার আগে ভাই একটা বার চিন্তা করতা আছলায়, তুমার ঘরো বউ আছে। ও গো ভাবি, হাছা কথা কইছো। তুমি আমারে বালা টিকা নাকে মুখে, বুঝছো নি, ফসা খড়খড়া লইয়া বাড়ি বালা, বুঝছো নি, আমিও কি ভুল করলাম? আমার ঘরো বউ থাকা অবস্থা আমি প্রেম করিয়া টাইট মরি গেছি, টাইট মরি গেছি। অখন আমার বাড়িত আইছে, আইয়া উঠিয়া তাই অনশন করে, আমি তাইরে বিয়া করতাম। ভাবি কিতা কইলা তে? আর কিতা কইবো? যেমনে ইগুরে দেখছে তাইর মাথা জাগাত নাই, বুঝছো নি? আমারে তাই উঠিয়া কয় বিষ খাইয়া মরি যিতো। আর নাইলে তাই ফাঁস লাগিয়া মরি যিবো। এর মাঝে যেতা কেচাল অর বাড়ির মাঝে, বুঝছো ভাবি? আমার তো মাথায় কাম করে না, অখন আমি কিতা করতাম, আমার আকল বুদ্ধি ধরে না। ই ফুড়ি কই তে? ই ফুড়িও তো আমার বাড়ি। ই ফুড়িয়ে গিয়া উঠিয়া কয়, "তুমি আমারে বিয়া করতে অইবো।" তাই বাড়িত থাকি আইছে। তাইর এক কথা, বিয়া না বইলে আমার গেছে তাই যাইতো না, বুঝছো? আমি অখন এমন এক বিপদর মাঝে পড়ছি ভাবি। মেম্বাররে কই পাইতাম তুকাইয়া, কই চাই? কুন সময় বাড়ি গেছে? বাড়ি গেছে বাক্কা আগে। তে ভাবি যাই আর কি, আগে আমি মেম্বাররে বিলাই, বুঝছো নি? আমার লাগি দোয়া করিও ভাবি। আচ্ছা। দোয়া করিও, বুঝছো নি? ইয়া আল্লাহ। এই ফুয়া, ও ভাই আয়। কে ফুড়ি? কই ডাকত কিতা? আয় ডাকত না, না, আয়। চুপ! তোর গেছে বিয়া বইবার লাগি কিতা আমি আইছি? তোর ভাই মনাইর গেছে বিয়া বইবার লাগি আইছি। ও সোনার মাই, এই, খবিস কারে কও? কারে কও খবিস, হ্যাঁ? আমার দেওরে তুমার মতো ফুড়িরে বিয়া করার লাগি বই রইছে না। হ্যাঁ। আমার দেওরর কিতা কইন্যা অভাব পড়ছে নি দেশো? তুমার মতো ফুড়িরে বিয়া করবো? দরকার অইলে আমার বাপরে আমি হিংসা করমু, চা দিয়া তাইন পরোটা আমারে খাওয়াইবা। ধুরো, কিতা মাতরায় ইতা উল্টা পাল্টা, হ্যাঁ? আমি তুমার কিতা লাগি? ভাবি, কিতা লাগি? ভাবি। তা ভাবিরে মাইনষে বিয়া করইন নি? ও, ইতা আমি কিতা মাতি? তোরে হেঙ্গা করতে আমি দরকার, আমি ভাবি এগু হেঙ্গা করি আনি আনি ফুলের তলে আনি গিয়া আমি রিক্সা চালাই দিমু। চালাইয়া খাওয়াইবো আমার দেওরে, তারপরে তুমার মতো ফুড়িরে বিয়া করতো না, বুঝছো? আচ্ছা রে সোনা, তুমরা যে চায় যে চারে বিয়া করিলিও, কিন্তু আমার ইগুতারে তুমরা কুনানো পাঠাইছো, অকটা তা কও তাড়াতাড়ি। ও, সোনা রে, ফুড়ি তো কিগুর কথা কইরে গো? ওই ও, তুমি কার কথা কইরায়? আর কার কথা কইরাম? আমার মনাইর কথা কইরাম। ও, সোনা রে, দেখরায় নি, আমার মনাই লাগে যে তাই হেঙ্গা বইতে রাইবো তাই ফুয়া। আমার ফুয়া কিতা গেলে কই, কিতা কই, কও চাই। আমার জামাইরে অত রস লাগাইয়া মাতরায় গো তুমি। তুমার তো বাক্কা ভালা রস অইছে দেখা যায়, হ্যাঁ? হুন গো বইন, আস্তে মাত, পারলে নানি এক গ্লাস পানি এনে খাওয়া। ও সোনার মাইগা, আমার বড় বইয়া গেছে, আমার বড় ঠেকা লাগছে। তুমারে এনে পানি তুলিয়া খাওয়াইতাম। আমার তো জানা যায় তুমারে বিষ খাওয়াইতাম। তে যা, ফার্মেসি থাকি গিয়া বিষ আন, আনিয়া মারিলা। বিষ লাগতো না, গলায় কয়েকদিন ওই দিমাগর পানি আছে, ওটা এক বালতি খাইলা। ওই বেশি মাতলে চড় মারি আমার দাঁত ফালাই দিমু। যা, আলে কামে মারি, চড় মারি দিমু। কিতা কইলে রে? তুই তো একটা বড় বিয়াদব। তোর ভাইর গেছে বিয়া বইয়া নানি, আগে তোরে টাস দি। কিতা কইলো? হ্যাঁ? আমার দেওররে হকলকে টাচ দিব। এরে হুনো, ইতা যেতা স্বপ্ন দেখরায় গো বুয়া, ইতা স্বপ্ন সবতা মন থাকি বাদ দিলা, বুঝছো নি? আমার জামাইয়ে তুমার মতো ফুরিরে বিয়া করতে পারতা না, যত সময় আমি বাঁচিয়া আছি। তাইন যদি বিয়া করইন না নি, দরকার আমি ঘর থাকি বারই আলে, তারপরে তাইন বিয়া করবা। এর আগে আমি বিয়া করবার দিতাম না, আমি দরকার হতিনর ঘরো করতাম না। কিতা কও তুমি? না, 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 আমিও দেখিলিমু, তাই কিলা হতিনর ঘর করে, আমার বাড়িত হেঙ্গা বই কিলা। ও, দেখমু। দরকারে আমি তোরে হেঙ্গা করি এবার তালাক দিলাইমু। ওই, রাইট। ভালা কথা কইছে আমার দেওরে। দরকার আমার দেওরে তোরে তালাক দিবো। আমি যা বুঝার বুঝিলিছি। তুমরা দুয়োগুন আনি সমান। একটা জিনিস আমি ভাবিয়া পাই না, অত সুন্দর উচা লাম্বা বেটায় ই দেরাতি বেটিরে বিয়া করলো কিলান? এ বুড়ি, এ বুড়ি, তুই কিতা কইলি? দেরাতি কারে কইলি? আমারে নে তানরে কইলি? আমি তো দুয়োজনরে কইছি। যা, যা। ওকে, তুই কি দিস না? আজকে তো মাথা কাটি দিবি। ও মাই গড, মা। তোমার বাড়ি দিবি। তোমার বাড়ি, তোমার বাড়ি দিবি। তোমার বাড়ি তো বাড়ি কেন করবি? ওকে আমার মার দে, আমি তোকে মারবো। তোমারে মারতাম না। মারি, মারো, মারি। না, তোমারে মারতাম না। সরো, সরো, সাইডে, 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 সাইডে। দেখে সরো। সরো, না, সরো, না, সরো। ইয়াল্লা, ইয়াল্লা, মাথায় কাম করে। মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তুকাইতে তুকাইতে আমি হেরান অই গেছি, আপনার বাড়িত গিয়াও আপনারে পাইছি না, বুঝছইন নি? কিতা অইছে? সংসারর আগুন লিবছে নি, না নিবাইতাম? জি না, জি না, জি না, আগুন নিবছে না, আগুন দাউ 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 অইয়া জ্বলের, বুঝছইন নি? আপনে কি আগুন নিবাইতে অইবো? ইয়া বুরবকি মাত মাতলায় রে বা সোনা। আগে কইলাম ফায়ার সার্ভিসে আনো রে বা, আগুন নিবাইয়া যাইবো গি, না আনতায় নায়। এখন তুমি তুমার ঠেলা সামলাও রে বা সোনা। এ বেটা তুই কম মাত, আগে বিষয়টা বুঝতে দে। ও বা কিতা অইছে কও চাই? কইতাম কিলা, তুমারে কি মাতবার দের নি? হুনউক্কা মেম্বার সাব, আমি ফাটাওয়া সরে আছি। ভিন্ন ঘটনা। ওবা, মনাই মিয়া, ইতা কিতা কও বা, হ্যাঁ? এখন কিতা করতা চাইরায়? আমি অখন চাইরাম অগুতারে চুপে চাপে বিদায় দিতাম অগুর বাড়ি খান্তা, তখন তো আবার সংসারো পুরা আগুন, বুঝছইন নি? আমি এটা পুরা ফাটা বাঁশর চিপার মাঝে পড়ি গেছি। এ, আসলে তো ফাটা বাঁশর চিপাত তুমি পড়ি গেছো। আও, এক কাম করি, তুমার বাড়িত যাই, দেখি কিতা করা যায়। আও। ও, যাইতে অইবো, সবাই যাইতে অইবো, আও, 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 যাইতে অইবো। মাফলার দিতে নেও, আও রে বা। তুই যাবে। যেমনে পারমু শাস্তি দি বাড়ি। যাও কি তুমি, বরাবর বাচ্চা। আউক্কা আপনে। ওই, আস্তা। যাও কি তুমি, দেন, যাও। এমনে মানুষ অর, আও, আও। আস্তাটা বিয়াদব, পাগল। আউক্কা, এ ভাই। আও। ও যারা নিকিলাম, হাত ধরিয়া বইছে তাই। কই গেছলায় তুমি? এই, বেয়াদব করিস না, আমার এলাকার মেম্বার লই যাইছি। ও নি? জি, জি। তুমার বাড়ি কই গো? আমার বাড়ি সরিষপুর। শুনছেন নি? সরিষপুর বা? মেম্বার সাব আইছইন নি? আসসালামু আলাইকুম। আমার যা ডাকাতি মেম্বার সাব, আপনে একটা সমাধান করিয়া দেন, আর নাইলে আমি আমার বাপর বাড়ি যাইমু। ও, চিল্লাইছে, চিল্লাইছে। ওগো, কান্দিও না। আমি যখন মেম্বার আইছি, কুনু সমস্যা না, বিষয় আমি দেখিয়া দিয়ার। ও মেম্বার, তুমি আইছো নি? তুমি আইছো ভালা অইছে, আন্ডারে নানি একটা সমাধান দিয়া যাও। আন্ডার নাওয়া, খাওয়া, খানি পড়ি কুন্তাও না, আস্তা দিন ধরি কুন্তা খাইরাম না। ঘরর মাঝে ভাত সালাম গান্দাও। পেটর ভুকে ভাই পিটি তো জ্বলের। তুমি সমাধান করি দিয়া যাও। ওবা, মনাই মিয়া। জি। তুমি ফুরিরে চিনো কিলা? ফেসবুকো। ফেসবুকো? জি। ফেসবুকো কিলা? ও তো ফেসবুকো তাই বলে আমারে ফ্রেন্ড রিকোয়েস্ট দিছে। বাদে আমি টিপা মারি আপনারে অ্যাকসেপ্ট করছি। এর বাদে দেখা যায় তাই এত ছবি লাগাইছে স্ত্রী। ফেসবুকো স্ত্রীর ছবি দেখি আমি পুরা পাগল অই গেছি। চাপ্পালো বাড়ি দিলাইছে। ওলা সুন্দর সুন্দর এখন ছবি লাগাইছে তাই। ছবি দেখাইয়া পাগল করিছে। তুমি কম মাতো মিয়া। জি। বিয়াতি মানুষ অইয়া তুমি কামটা কিলা কররায় কও চাই? ওই তো, ওই তো, আমারে শয়তানে ধুকাত ফালাইছে। ইতা যে তার ছবি আপনে দেখলে পাগল অই গেলা অনে। দূর মিয়া, ফাউলামি মাত মাতিও না। দেখউক্কা, দেখউক্কা মেম্বার সাব, আপনার সামনে কিতা মাতরা, এ? আমি খাইয়া না খাইয়া আমি তাইনর সংসার কররাম, আমি তাইনরে মন থাকি অত ভালা পাই, অত সম্মান করি। আমি আমার জামাইর কথা ছাড়া ঘর থাকি বারে বারই না। আর ও জামাইয়ে কিলাখান ও ফুরির লগে প্রেম করলা, প্রেম করিয়া জানইন নি, তাইন টাউনে বন্দরো চক্কর দেইন, ফুচকা খাইন, চটপটি খাইন। অথচ আমি ঘরর বউ, আমি কিচ্ছু কইলে পাই না তাইনর কান্দা। আর আমি 10টা টেকা গুতলে কিতা অনে, কবে 10 টেকার বিচার না খাত না কেনি, কুনাখানিকে পড়িয়া মরস না কেনি। আরে ও রাতি কুনি ফুরিরে, ও মাইকো মাই, চটপটি লইয়া চক্করের মাঝে সেলফি না কুলফি তুলা। মাইকো মাই, দেখরায় নি? মেম্বার সাব, কইয়ার কিতা জানইন নি? ফুরি যেহেতু আইছে, হ্যাঁ? বেটে বলে দিলা মিলি গেছে। ই ফুরি গুতারে যুদি ফিরাইয়া দিলাইন, তে ফুরির বুদ্ধ লাগি যিবো। ওই, ওইখান আমার মাথাত আছে। আমারও বাড়িত কইন্যা তুকাইরা আন্দিমিয়ার লাগি। আন্দিমিয়ার তো বয়স পুরা পারফেক্ট অই গেছে। এই, তোরে 100 দিনে কইছি, কুনু বিচারো গেলে, কুনু ফুরিন দেখলে লিলকাইতে না, হ্যাঁ? বিয়ার কথা কইতে না। তোর ই স্বভাব গেল না, ই স্বভাব চেঞ্জ করিস। ওগো, তুমার খিয়ালো কিতা? আমার খিয়ালো আমি বিয়া বইতাম। ওবা, তুমি কও চাইন বিয়া করতায় নি? জি না, আমি বিয়া করতাম না। এখন তুমি কইরায় বিয়া করতায় নায়, তাইন কইরা বিয়া করতা, আমি কুনবায় যাইতাম কও চাইন? তাইন আমারে বিয়া করতে অইবো। তানর কারণে আমার পাঁচটা বিয়া ভাঙ্গি গেছে। তাইন যুদি আমারে বিয়া না করইন, তাইলে আমি ই বাড়ি থাকি যাইতাম না, দরকার পড়লে ফাঁস লাগি যিমু। ওই, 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 ওই গো বইনি, অখানতা করো, অখানতা করো। ফাঁস লাগো, মার অইলেও ফাঁস লাগিয়া মরি যাও, বুঝছো নি? দেখো বেটার কি জিভরা লাম্বা, এই বিয়াতি বেটা, প্রেম চাইরখান পাঁচখান, ফেসবুকে স্টোরি দেখি বেটা লাভ মারে, হাই হ্যালো মারে, মাই গো মাই। আমরা তো সিঙ্গল ফুয়াইন, আমি তো সিঙ্গল ফুয়াইন, ইতা কুনু ফুরিন তো, তুমার তো দুষ আছে কুনু না। আমারে ফলো করলা নে, পাওয়ার টিপের আইডি না? এই, বিয়াতি যেতা। কম মাত, কম মাত, কম মাত। মাতিলাও তুমি। ওগো, তুমার গেছে এখান প্রস্তাব আছে, আমার প্রস্তাব আন রাখবায় নি? মনো কয় গুটি পড়ি গেছে, হি? আন্দি মিয়ার কপাল মনো ফাটা মারিলছে। মেম্বারে যে সম্মতির আশি মাররা, মনো কয় আন্দি মিয়ার লাগিন মাতিলরা, হি? মাশাআল্লাহ, মাশাআল্লাহ, আগুয়াও, আন্দি মিয়া বিয়া করিলরা, জয়। বইন, তুমি যেহেতু তুমার বাড়িত যাইতায় নায়, বাড়িত গেলে কইরা তুমার মান সম্মান যাইবোগি, তে আমার একটা প্রস্তাব। প্রস্তাব অইলো গিয়া, মনাই মিয়ার ছোট ভাই আফজল, হে এখনো বিয়া করছে না, তার লাগি তুমারে রাখি দেই, তুমি কিতা কও? আমারে যে চায় একজনে বিয়া করলে অইবো। সবাই ঘুরাইয়া গারাও নি। কিতা অইছে রে তোর? কিতা অইছে? না, কোমর ঢিল অই গেছে। ও ভাই, হরো বে। হুনো, হুনো। ইয়ার্কি মারার জাগা অই যায় না। সাদিয়া, মেম্বারে যে কথা কইছইন, আমিও অন্যায় করিলছি, অখন কিতা করবায়? অখন যত মাতবায়, অত তো শরম নানি। কিতা করতায়? তুমি মত দেওতে, রাখতায় নি তানরে আফজলর লাগি? আমি আর কিতা কইতাম? হাছা কথা তো, তাই ফুরি মানুষ, যেহেতু ঘর থাকি বারই আইছে, ই মুখ গিয়া ফ্যামিলিত দেখাইবো কিলা? আর আমার দেওর যেহেতু সিঙ্গেল আছে, আমি তাইরে মানিয়া নিলাম, আমি তাইরে ঘরো তুলমু। কিতা দেওর সাহেব, রাজি নি? আমি আর কিতা কইতাম? তাই সুন্দর আছে, আমরা ওই কি আমরা কাম করি। আলহামদুলিল্লাহ, মেম্বার। তে কাজী এনে বিয়া দিয়া দিলাম, যাইলাম কি? এ, খাড়া রে, খাড়া রে। না, তুমি মাতিলাও। এ? তারে ডাকিও না, এ লাভ যেন অনো যায়। ওবা, তারে কাম করো, কাজী একজন খবর দিলাই, আর লাগাইলাই তারার বিয়া। কিতা মানে?